अपनी नजरों को बहारों का नजारा दूंगी, दिल की कश्ती को मोहब्बत का किनारा दूंगी। मैंने सोचा था कि पलकों में छुपाऊंगी तुझे, मैंने सोचा था कि सांसों में बसाऊंगी तुझे, अपनी चाहत का मसीहा मैं बनाऊंगी तुझे। जरा देख मेरा ये पागलपन, हाँ जरा देख मेरा ये पागलपन, कि तेरे बिना कहीं दिल ना लगे। आ सुन तो सही दिल की धड़कन, आ सुन तो सही दिल की धड़कन। থাম থাম, ওয়েট কর ওয়েট কর ওয়েট কর। তো আশা করি ভালো করে তো খিলাবিব। হারা তো হারা ইনো খিলাম লো, ইনো খেলো, ইনো খাও, ইনো খিলাম হারাও। ওই ডাক ডাক দাও ডাক দাও। বেশি কথা, বেশি কথা আমার পছন্দ লাগে না। ঠিক দিলে সবাই ঠিক আছে না? 2000 টাকা কোনো এমাউন্ট হবে? যা ডাকি যা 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 ডাকি যা, তো তাড়াতাড়ি ডাকিলে যা। গরমটাও করছে তো, সবার হিসাব করলে তো ইন্ডিয়া তো চিনা না